งานก็ไปจ้วยกั๋นโทกั๋นทำ จาวบ้านจาวจองเฮาก็เหมือนกั๋น เนี่ย จ้วยกั๋นทำ ว่าเฮาบ่เยียะ ว่าแล้วเฮาบ่เดียดอะ เยียะแล้วเฮาบ่เดียดอะ บ่ใจ้ว่า เยียะแล้วเฮาก็บ่เดียด จมอันเยียะไปทำไป ลางเตื้อมันก็หลอดต๋า เฮาหันตึงวันว่ามันเพ้อ แต่ต๋าคนอื่นมาข้างใหม่เนี่ย คนเข้ามาใหม่ มาบ้านใผก็จ้าง ก็จะตำหนิติเตียนอะ เนี่ย นั่นก็เพ้อ นี่ก็อู้ นี่ก็สะอาด เนี่ย มันก็ตึงมีแต๊ บางอย่างมันก็เป๋นไปต๋ามกำอู้ บางอย่างแต่เฮาอู้จ้าง เฮาอู้ว่าตวย เยียะตวย มันมีปัญหา โอ้ เยียะสีอุ๊กไปเนาะ พระน้อยเนาะ พระอาจ๋ารย์เนาะ หลวงปี้หลวงอาเนาะ โอ้ ได้แม่จะลกหื้อ เป๋นหยังก่อ เนาะ โอ้ บ่เป๋นหยังโยมแม่ บ่เป๋นหยังโยมป้อ เฮาก็ลกไปทำไปเนี่ย พ่องเขาเยียะตวย หวังจะเอาบุญ ก๋ายเป๋นบาป ไปตำหนิติเตียน เนี่ย เปิ้นก็เป๋นสาร เปิ้นก่อบ่ควรเปียก ควรหื้อเปิ้นใค่หัว บางคนว่าหื้อเปิ้น ก๋ำลังใจ๋คนเฮามันเสื่อม ก๋ำลังใจ๋คนเฮามันถอย อะหยังคือก๋ำลังใจ๋ คือก๋านตี้คนเฮาทำงาน ก๋านตี้คนเฮาเยียะอยู่ ก๋านตี้คนเฮาตั้งใจ๋ทำแล้ว คนเฮามา มีคนอื่นมาขัดขวางหรือว่ามาว่า กระทบกระทั่งหรือว่าเนี่ย คนเฮาเจ็บใจ๋ หรือว่าเยียะหื้อเฮาตัดก๋ำลังใจ๋คนเฮาบ่ดี คนเฮาควรส่งเสริมกั๋น หื้อก๋ำลังใจ๋กั๋น ชี้แนะกั๋น บอกกั๋น โอ้ มาเพ่นละ ลองอัน เปิ้นขอสารสักหน่อยละ เยียะ เปิ้นขอเยียะสักหน่อยละ เยียะ เยียะหื้อเปิ้น เฮาว่า โอ้ เป๋นเอาเพ่นโล มันมีเทคนิคกา อย่างเงี้ย จะอี้ จะอี้ เป๋นเอาเพ่นโล ใค่หัวตวยกั๋นเนี่ย ม่วน บางพ่องลุกหนีย่อยเลยนะ เนี่ย ก๋านวัดก๋านวาตวยกั๋น แผงขันดอกขันดวง แผงขันศีลขันโอย นี่แล้วใผเยียะนี่ เนี่ย นี่แล้วใผทำนี่นะ แม่นั่นเยียะ แม่นี่เยียะ โอ้ ดูบ่งามหันกับเปิ้นเยียะแล้ว ถ้าบ่เอาวันหน้าเปิ้นก็ตึงบ่เยียะแหมละ เขติ๊กเขตายก็บ่เยียะ บ่เอาติ๊ก บ่เยียะ เยียะ บ่เยียะ โอ้ ถ้าแล้วเยียะนั้นว่าเฮาอะ หมอนั้นมาเฟียกอะ คนนี้มาว่า เนี่ย เปิ้นสารเปิ้นก่อบ่ดี ควรเฟียก เอามาควรติติหื้อเปิ้นใค่หัว นี่ ว่าหื้อจ๋นเปิ้นจ๋นปอ เกิดความน้อยอกน้อยใจ๋ น้อยเนื้อต่ำใจ๋ เยียะหื้อเปิ้นเกิดความสลดหดหู่ใจ๋ บ่กึ๊ดจะสานก่อ บ่กึ๊ดจะทำไปตังหน้าละ เพราะหยัง ว่าหื้อกั๋นรุนแรง ว่าหื้อกั๋นแฮงล้ำไป เนี่ย คนเฮากังมีหื้อหัน แล้วแหมอันนึ่ง อันตี้ 10 นี่ อันตี้ 11 หันเปิ้นแต่งเนื้อแต่งตั๋ว บ่กุนมุ่ยปากซุ่ม หลับต๋า นี่ ตึงมีแต๊ บางคนหันเปิ้นแต่งเนื้อแต่งตั๋ว บางคนมันเหมือนกั๋น บางคนเปิ้นหุ้มแต่งเนาะ บางคนเปิ้นใส่ต๋าลิปต๋าแป้ง เฒ่าปานนี้ ปูนต๋าอ้ายลูกอ้ายหลาน มาแต่งตั๋วซิ่งอยู่ แง่ หันเปิ้นใส่ผ้าใหม่ข้อใหม่ โอ้ เสียเปิ้นนี่บ่เปิงนะ ใส่ ซื้อขว้างเฮ็ดเต๊อะ เอี่ย ซื้อซาวอะ ดู เปิ้นซื้อมาใส่ เปิ้นก็ว่าดีตึกอะ เฮาบ่ฮู้เนาะ เฮาก็ว่าของเปิ้นดีๆ ดักๆ กับเปียกอะ โอ้ เปิงเน่อ เปิงเน่อ เสียเปิ้นนี่นะ ถ้าปุ๊ดแหมเปิ้นซื้อมาแหมเปิ้นนี่ใส่ โอ้ ใผใส่เปิงหันตั๋วนี่ใส่เปิงขนาด สีนี่ลายนี่ เอ๊ะ มันก็มีก๋ำลังใจ๋เบามาหย่งๆ เนาะ นี่ บางคนก็ว่า เมื่อเปิ้น บางคนเปิ้นอาจจะบ่ชอบแต่งเนื้อแต่งตั๋วก็ได้ เป๋นคนปกติ เปิ้นมีเงินล้านเงินแสน เปิ้นมีเงินตื้อเงินเกิดโกด เปิ้นก็บ่เอามาอวดใผ บางคนเปิ้นก็ทำของเปิ้นไป บางคนก็แต่งตั๋ว บางคนก็ โอ้ มีเงินเป๋นล้านเป๋นแสน ใส่ครัวกระติกขะมอมเหีย โอ้ เปิงสถานะ เปิ้นสบายใจ๋อย่างอั้น เปิ้นทำอย่างอั้น คนเฮาเนี่ย ก๋านติ ก๋านยา ก๋านว่าหื้อกั๋น มันมีหมดอะ อย่างอาตมาว่าตะกี้น่ะ ขนาดพระพุทธเจ้าสาลูกพิมปา อยู่ในโบสถ์ในวิหาร นั่งบนพระเจ้าจุมปุม เปิ้นก็ยังบ่ได้ว่าใผ นั่งหื้อคนไหว้ๆ สาลูกพิมปาก็ว่า โอ้ ไหว้พระเจ้าวันนั้นไปผ่อเต๊อะ คอต๋อเหีย บางต๋นก็โตหูยาวล้ำไป พ่องก็เกศาเบลเหีย พ่องก็หน้ายด พ่องก็ว่าต๋าน้อย พ่องก็ว่าบ่งาม ตุ้ยอะ ผอมอะ มีสะปะ โน่ ตุ๊เจ้าบ่หื้อว่าของเปิ้น บางคนนะ โอ้ อู้ดีนะ กิ๋นข้าวลำนักอะ ตุ้ยอะลุ่มอะล่ำ เนี่ย ตัดกั๋น บางคนนี่เฟียกกั๋น โอ้ บ่หันกั๋นจัดเมิน ยังมาผ่อสีเทา นัดตั๋ว เอี้ย คือออกอั้นจับยามแล้วนี่ เอี้ย ก๋ำลังใจ๋หายไปว้าว แล้วคนเฮากองว่าจะอั้นนะ เออ กองหันหน้ากั๋น โอ้ หันกั๋นจัดเมินได้ก็ยังเก่าแต๊ โอ้ ขนาดเปิ้นแต่งย่องก็ผ่อสีมีสง่าราศีเนาะ ว่าหื้อเปิ้นชมเชยกั๋นของคนเฮา บ่ได้เยียะว่าหื้อเอิกเกริก บ่ได้ว่าหื้อจ๋นปอ เออ หื้อเปิ้นลอยอะ อี้นะ บางคนก็ว่าเปิ้นเกินล้ำไป เออ ตำหนิติเตียนเปิ้นล้ำไป คนเฮามันเกิดความน้อยอกน้อยใจ๋ได้ อย่างเฮาเกิดความขุ่นเคืองในจิตใจ๋ได้ แม้แต่ก๋านแต่งเนื้อแต่งตั๋ว เออ ก๋านดำรงอยู่ของเปิ้นน่ะ ก๋านกิ๋นก็จ้าง เออ มีเงินเป๋นล้านได้ จิ เนี่ย กิ๋นนั่นกิ๋นนี่กิ๋น บางคนเปิ้นสุขภาพดีเนาะ บ่มีโรคมีภัยเลย เงินก็ส่วนเงินเปิ้นก็หาไว้ใจ๊อย่างอื่น เปิ้นก็เอาไว้ทำอย่างอื่น เฮาจะฮู้เปิ้นจะกิ๋นจะอี้กู้ขาบกำใจ๋ เฮาว่าเปิ้น เปิ้นมีเงินมีทอง โอ้ เงินคำปะเลอะ เลี้ยงกั๋นพ่องละ เนี่ย ตั๊กตอขอกิ๋นนะ บางคนนะ ตั๊กตอขอกิ๋น ว่าใค่ได้ผลประโยชน์จากเปิ้น ใค่ได้สิ่งต่างๆ จากเปิ้น ตำหนิติต้อยว่าหื้อเปิ้น ใค่ได้ผลประโยชน์จากคนอื่น คนจะอี้นี่มีนัก อี่ป้ออี่แม่ในสังคมสำหัสมีนัก นึ่งว่านึ่งเกิดความหันว่า โอ้ คนเฮาเดียวเนี่ย ในสังคมเนี่ย ก๋านจะตั้งอยู่ในต๋นในตั๋ว ก๋านจะตั้งอยู่ในจิตใจ๋หื้ออันแน่วแน่ มันก็ยาก บางคนก็เปิ้นเงียบ เปิ้นปาก เปิ้นอยู่ต๋ามฐานะ เปิ้นก็มีความสุข บางคนตุ๊กข์จ๋นหันจ๋นป้อม วิดข้าววิดแลงอะ แต่งตั๋วโก๋มได้ นี่ นะ หันเปิ้นแต่งเนื้อแต่งตั๋ว บ่ควรดีมุ่ยปากซุ่มนับต๋า บางคนแต่งเนื้อแต่งตั๋วบ่ฮ้อเลี่ยมไปปีก อย่างกับหมีไปผ่อบ้านเต๊อะ อุกเนี่ยหางควายก่อน เออ อะหยังกำนี่ มีห้องน้ำกะลุ มันได้ก็อย่างอั้นนะ ฝาเฮียนปวกกิ๋นก็อย่างอั้นนะ เอี่ย มันตูฮับมันได้ มันกุ้งมันมิด มันได้ก็อย่างอั้นนะ แต่งตั๋วออกบ้านแอ่ว ว่าคนนั้นคนนี้ ว่าได้กึ๊ดได้ทำได้ในสิ่งตี้คนอื่นบ่กึ๊ดบ่หันตวย เนี่ย ชอบเพียก คนหมู่นี้นะ เปิ้นฮ้องว่าคนชอบเพียก ชอบติ ชอบหยา เกิดมาเปื้อติ นี่นะ มันอยู่บ้านโดยติ นี่ ชอบติเปิ้น นะ ชอบติ ชอบหยา ชอบว่า หื้อเปิ้นเกิดความสะใจ๋ตั๋วเก่า ม่วนใจ๋ตั๋วเก่า เอาคนอื่นไปอู้หื้อม่วนปาก เอาคนอื่นไปอู้หื้อเกิดความกึ๊ดอยาก กึ๊ดใจ๋ กึ๊ดทำไปในสิ่งตี้บ่อยากจะร่วมงานร่วมก๋าน อยากจะร่วมสังคม บ่อยากจะนั่งสูดลมหายใจ๋ตวย เพราะบางคนเนี่ยหันหยังก็ว่าเปิ้น บางทีป้อขาวแม่ขาวเปิ้นไปวัดไปวา อุ้มขันสลุงเก็บดอกไม้ มุ่ยปากใส่เปิ้นตังหลัง เอี่ย เออ แม่ขาวหมู่นี้ซาลาเปา เออ ไปวัดไปวาก็อั้นนะ เออ ไปเล่าขวัญกั๋นได้นะกะ บางคนเปิ้นก็บ่ว่าแล้ว ไปวัดไปวา ไปติไปหยานะกะ เออ ไปวัดไปวาหวังได้นั่นได้นี่นะกะ เนี่ย ไปวัดไปวากั๋วอายกา เนี่ย เปิ้นจะว่าเฒ่าเข้าวัดเข้าวา เฮาไปฮู้ใจ๋เปิ้นหยัง จิตใจ๋เปิ้นเป๋นน้ำเป๋นธรรม ว่าเปิ้นขาวซาลาเปา ว่าเปิ้นขาวมันแต๊ เอี่ย แต่งส้นเอาเปิงมันได้อะ แต่งมาเลิงหนังไก่ เอี่ย เออ แต่งไปไหว้นพพระธรรม นี่ มันใจ๋น้อมนำ ปากน้อมนำ ว่ากำธรรมกำไหว้ แต่ใจ๋ฮ้อนไหม้ เออ หาตังเวียกตังก๋าน ก๋านไปก๋านเปิ้นก็มีห้องก๋านของเปิ้น เปิ้นได้แวะไปวัดไปวา เปิ้นก็ไปทำก๋านทำงานของเปิ้นก็ปุกปิ๊กปุกปง เนี่ยนะ สอดล่าหากิ๋น มันก็เป๋นเรื่องปกติ อันนั้นคือนอกจากกิริยาสถาน แต่ใจ๋เปิ้นอาจจะมีธรรมะก็ได้ ตั๋วเยียะบ่ทำเสียเลย ตั๋วเยียะบ่เยียะ ตั๋วเยียะบ่ปฏิบัติ เยียะบ่ฮู้หลักธรรม บ่ฮู้เข้าวัด บ่ฮู้เข้าวา ว่าหื้อเปิ้น หาหมู่หาจุม ว่าในตางตี้บ่สมควรดีว่า เนี่ย บางคนหันเปิ้นแต่งเนื้อแต่งตั๋ว มุ่ยปาก ซุ่มหลับต๋า แต่งดีก็ว่า แต่งฮ้ายก็ว่า แต่งมีศีลมีธรรม เข้าวัดเข้าวาก็ว่า มันอยู่ตี้คนเฮา เออ มันอยู่ตี้ตั๋วบุคคล อยู่ตี้ตั๋วของตั๋วมากกว่า นี่บ่สมควร อันตี้ 12 หันเปิ้นอู้เปิ้นจ๋า บ่ควรไปต่อกำมาสืบ นี่สำเร็จเนี่ย ลมดำลมแดง บ่แหงเต้าลมปาก โฮ้กำใต้ใส่กำเหนือ เก๊าเต้าวีป๋ายเต้าปี่ ว่าไปในตางตี้บ่ดี ว่าไปในตางตี้วุ่นวาย ว่าไปในตางตี้เกิดความบ่สมควรเนี่ย คนเฮามันก็จะเยียะหื้อคนอื่นบ่ม่วนใจ๋ จัดรายก๋านอยู่เน่อ ตึงสะปะแต๊ ว่าไปหื้อคนอื่นเกิดความพิพาท หรือว่าคนหมองใจ๋ เนี่ย บางคนเนี่ย หันเปิ้นอู้เปิ้นจ๋า บ่ควรต่อกำมาสืบ คนเฮาเนี่ย กำสืบกำน่ะ กำสืบกำเนี่ยเป๋นอย่างตี้น่ากั๋วตี้สุด ฮู้ตี้ไหนมา เนี่ย คนนั้นว่า แล้วคนนั้นฮู้ตี้มา คนนั้นว่า เนี่ย คนนั้นอู้ คนเฮามันสืบกำกั๋นไป อย่ามาพิจารณา หมู่เนี่ย เปิ้นจะไหมปากกั๋นเล่นน่ะ หมู่อี้น่ะ จะมาเสียเงินเล่นน่ะ จะมาเสียตังค์เล่นได้น่ะ เพราะว่าหยัง บ่กึ๊ดเนาะ บ่กึ๊ด บ่กึ๊ดในข้อตี้จะเสีย อันนี้ตั๋วเก่า จะมาเสียกับ เปิ้นฮ้องว่าศักดิ์ศรีตั๋วเก่า เสียกับตั๋วเก่า เสียกับปากตั๋วเก่า เพราะคนเฮาว่ากำสืบกำเนี่ยอันตรายตี้สุด กำใต้กำเหนือ กำจิกจ๊อก กำจิกหงอน เอามาว่ามาจ๋า เอามาพรรณนาตี๋แผ่ออกมาในฐานตี้ความจริงไม่มี แต่เอามาว่า เนี่ย คนอื่นเกิดความหันตวยตั๋ว เพื่อตั๋วจะได้เป๋นนางเอก เป๋นคนอู้ในนั้น คนอื่นจะฟังเฮาหมด เนี่ย สิ่งนั้นจะมาตอบแทนคืออาจจะมาเสียเงินเสียทอง จะลากคอกั๋นคืนวันแก่ จะไปว่ากั๋น จะปรับจะไหมกั๋น ก็ย้อนเนี่ย เนี่ย กำปากฮู้มา เปิ้นว่า กำเข้าหูถูออกปาก หากจะเป๋นกำตี้นำมาซึ่งเสียเงินตราและทรัพย์สิน ของอย่างอี้เนี่ย กึ๊ดไปจริงๆ แล้วมันก็บ่สมควรตี้จะไปว่า ฮู้หันก็ดักหันเหีย ฮู้นี่ก็หายนี่ อันจะว่าฮู้นี่ไปหายกาด ฮู้นะ เปิ้นตึงอู้ใผตั๋ว เปิ้นตึงไปสนทนา เปิ้นไปว่าหื้อใผฟัง เอาเข้าไปก๋างกาดเจ้าก่อนไง อู้เข้าไว เข้าไว แล้วมาเตะเป๋นตี๋นเป๋นมือ มือเหลือโฆษณาขายปากก่อน อ้าว เจ้าเดียว ขึ้นเกิ่งบ้านนะ พดแรงฮู้ตึงหัวหางก๋างบ้าน เล่ากั๋นเนี่ย หื้อว่าหื้อกั๋นเกิดความหลงในสิ่งหมู่นั้น ทำในสิ่งหมู่นั้น เกิดความวุ่นวายบังเกิดขึ้นมา เนี่ย หันอู้ปัญจาบ่ควรดี เอากำมาว่าสืบ มันจักเป๋นภัยแก่ตนเอง จักเป๋นพิษแก่ตนเอง เหมือนกับจักสิ่งนั้นเข้ามาหาตั๋ว สิ่งอัปมงคลเข้ามาหาตั๋ว จักในสิ่งตี้เป๋นบ่ดีเข้ามาหาตั๋ว จะเยียะหื้อเกิดความวุ่นวายเดือดเนื้อร้อนใจ๋ คนเฮามันเป๋นจาอั้น หื้อควรลดละในสิ่งนี้ อาตมาได้ว่ามาว่านี่ 12 อย่าง ลำดับหื้อฟังมา มี 12 ประก๋านเนาะ วันหน้าว่ามา 3 สัปดาห์แล้วเนาะ วันหน้าหันเปิ้นกิ๋นข้าวบ่ควรได้ไปนั่งฟังอู้จ๋า อธิบายไปแล้ว อันนี้มันก็ตึงออกตึงเล่า หันเปิ้นปันจิ๊นปันป๋า บ่ควรถามมาหาราคาปู้นเจ้า หันเปิ้นซุมดาบซุมเหล้า บ่ควรดีหลองแหล่งนั่งตำ นี่ หันเปิ้นผิดเถียงด่ากำ บ่ควรดีตอกลำตำจี้จ้อง อันตี้ห้า หันเปิ้นคืนเปิ้นล่อง บ่ควรดีหยองหยองตวยหลัง เปิ้นจะไปไหนจ๊ะ เปิ้นมีเมียน้อยจ๊ะ มีเมียหลวงจ๊ะ เนี่ย มันไปนั่นไปนี่จ๊ะ เนี่ยนะ เปิ้นง่อยมาเตียวไปตวยคนผีบ้าเซาะหาตี้ จะมาต๋ายฟรีๆ น่ะ เปิ้นผิดกั๋นเนียดกั๋นไหนมา หัวหยองหยองตะโกนเปิ้น ง่อยมาเอามีดฟันเนี่ย เอาปืนยิงเนี่ย จะมาต๋ายเพราะความสอนฮู้สอนเห็นนี่มันบ่ดี อันตี้หก หันเปิ้นขุดเปิ้นปลูกเปิ้นฝัง บ่ควรได้ไปนั่งลุงลังนั่งใก้ นี่ อันตี้เจ็ด หันเปิ้นหุยเปิ้นไห้ บ่ควรจุหยอกหลอกถามเนี่ย เฮ้ย เนี่ยหยังนะ เป๋นหยังนะ อ๋อ กะ นี่น่ะ สีบ่ใค่ฮู้สักหน่อย โคตรหายกระจอกกระจอก คนละเรื่องละราว ตั้งแต่ลูกเปิ้น เมียเปิ้น ผัวเปิ้นผิดหัวกั๋น ก็ไปว่า แต่อันจะอี้ เมียเปิ้นดีกั๋นมา ตั๋วก็จะเป๋นหมาหัวเน่า จะไปสอนเปิ้น ยามตี้เปิ้นผิดหัวกั๋น เฮาก็เตือนสติ เออ ฟังไปต๋ามเหตุผล เออเนาะ เออเนาะ จะอั้นแต๊กระทำบ่ดีแต๊ อู้ไปว่าไป หันเปิ้นแบกปัญหาบ่ควรไปยืนกอดอกอู้ อันตี้เก้า หันของเปิ้นปกห่ออยู่ บ่ควรไปรีบล่วงเตะผ่อ อันตี้ 10 หันเปิ้นสารเปิ้นก่อ บ่ควรเพียกควรติใค่หัว เนี่ย อันตี้ 11 หันเปิ้นแต่งเนื้อแต่งตั๋ว บ่ควรมุ้ยปากซุ่มหลับต๋า นี่ ป้ออี่แม่ได้ฟังไว้ ได้เข้าใจ๋ไว้ มันเป๋นจาอั้น นี่ อันตี้ 12 หันเปิ้นอู้เปิ้นจ๋า บ่ควรต่อกำว่ามาสืบ บัดนี้กำว่ามาสืบ มันเป๋นอย่างอั้นเนาะ อี่ป้ออี่แม่เนี่ย มันเป๋นอย่างอั้น ตี้คนเฮาจะ ความบ่ถูกข้องหมองใจ๋ ควรละ ควรเลิกสิ่งต่างๆ สิ่งตี้บ่ดีเนี่ยนะ หันเปิ้น อันนี้กำว่าหันเนาะ ได้อู้ได้จ๋า ได้พรรณนามา อี่ป้ออี่แม่ 12 ประก๋าน ได้ว่ามาสองติ๊ดสามติ๊ดละ อี่ป้ออี่แม่ได้ฟัง อาตมาก็ได้เอามาหยิบยกอู้ไปจ๋าไปหื้ออี่ป้ออี่แม่ได้เข้าใจ๋ สักบึด 3 ทุ่ม เฮาก็มาปะกั๋นแหมรอบ วันนี้วันศุกร์ วันสุดสัปดาห์ ละอ่อนก็เข้าโรงเรียนแหมวันเนาะ ก๋านงานอาตมาภาพก็อย่างว่า ใก้งานเลี้ยงครูเนาะ งานเลี้ยงครูอาตมาภาพวันตี้ 26 หั้น ฟ้าฮ้องได้ยินก่อ ก็ล่มในฟ้าฮ้องนะ วันตี้ 26 เป๋นงานเลี้ยงครูอาตมาภาพ ไหว้ครูประจ๋ำปี๋เนาะ ปี๋แล้ว หมู่ป้อต๋าปิ๋ว หมู่แม่ยายบัวไขเนาะ มาน่ะ หมู่แม่ๆ หลายคนตี้มาตะแล้ว ก็มากิ๋นอ่อ ก็มาเจิมเสริม จะต๋า ก็ผ่านมาปี๋นึ่งทำเตื้อ อาตมาภาพเนี่ย เพราะว่าเปิ้นฮ้องว่าเดือนเก้าเข้ามาเนี่ย เป๋นก๋านเคารพครูบาอาจ๋ารย์ เพราะเฮาได้อยู่วัดอยู่วาสืบศาสนา เฮียนฮ่ำเฮียนธรรม เฮียนกำธรรมกำสอน เฮียนศิลปะศิลปินต่างๆ เฮาก็ยกมา หื้อได้หันคุณค่า หื้อได้หันความสำคัญนะ อี่ป้ออี่แม่นะ หื้อได้หันความสำคัญ เฮาก็ยกไหว้ครูบาอาจ๋ารย์เป๋นเรื่องประจ๋ำประจ๋ำปี๋ อาตมาภาพได้หยิบยกพรรณนามา 12 ประก๋าน 12 อย่างวันนี้เนาะ เดี๋ยวก่อนเด้อ พ่องก็โทรเข้ามาหลายสาย ตะกี้ก็บ่ได้ฮับ มันจะเป๋นอันเกี่ยวกับเรื่องก๋านเรื่องงานวันตี้ 30 ตะกี้เปิ้นติดต่อมา งานอะหยังฮู้ อาตมาภาพก็จดตวย อะหยังฮู้ เปิ้นจะได้สืบของราชต๋า เปิ้นจะเอาละอ่อนไปเล่นในก๋านในงานตวย อาตมาภาพจดบันทึกไว้นี่ เนี่ยจะตักหาละอ่อนต๋อนแตน ได้รวมตั๋วรวมพลกั๋น วันพูกเปิ้นก็จะมาถ่ายทำในก๋านเฮียนก๋านสอนของละอ่อนต๋อนแตนนะ ของน้องเจ้าขุนตวยนะ อันตะกี้พระอาจ๋ารย์มหาสมชายก็บอกว่า กราบอาราธนานิมนต์ครูบาพระเจ้าอาสงฆ์ นักจัดรายก๋านทุกคนไปร่วมประชุมกั๋นตี้แม่เมาะเนาะ ตี้จะมีก๋านหล่อเตียนเข้าพรรษา อาตมาภาพก็ถ้าจะติดภารกิจเนี่ย เนื่องโดยเครือข่ายธรรมะคลื่นขาว มีกิจกรรมประจ๋ำปี๋ของสถานีเครือข่ายจ๋ำนวนสามกิจกรรม อันตี้นึ่ง สะเกาดำหัวปี๋ใหม่ผ่านไปแล้ว อันตี้สองคือกิจกรรมหล่อเตียน ตี้สามคือก๋านถวายเตียน จะได้ไปฟังไปอู้กั๋นโดยวันพูกเนาะ เดือน 23 พฤษภา เวลา 13 นาฬิกา นิมนต์ฉันเพลแหมนะ ถ้าใผไปตันเนาะ ตี้พักสงฆ์สถาบันธรรมภิรมย์ พระอาจ๋ารย์นักจัดรายก๋านเหมือนกั๋น ตี้อำเภอแม่เมาะนะ ปรึกษาหารือกั๋น อาตมาภาพก็ได้บรรยายมา เวลาก็ผ่านป๊นเข้ามาเนาะ อี่ป้ออี่แม่เนาะ ได้เปิดสายหน้าไมค์อะเนาะ เพราะว่าเวลาใก้ก้นเข้ามา จะไปทำธุระอย่างอื่น ทำงานอย่างอื่นก่อน อี่ป้ออี่แม่เนาะ ตี้ได้มาฟังรายก๋าน อาตมาภาพได้อู้ได้จ๋า ในฐานะตี้นี้ก็ยุติวางก๋านนะ ธรรมะ เดี๋ยว 3 ทุ่มเอามาปะกั๋นแหม จะเอาเรื่องใดมาว่าหมดเนาะ เพราะว่าอาตมาภาพก็เข้าเตสน์ในสามสี่ครั้ง วันนี้เวลาหมด หมดเวลาได้เล่าพรรณนามาก็สมควรแก่เวลาเน่อ จากลากั๋นไป